햇살이 부드럽게 스미던 어느 봄날 아침, 한 노승이 제자와 함께 산길을 오르고 있었습니다. 제자가 물었습니다. 스승님, 왜 사랑하는 사람에게 상처를 받는 걸까요? 노승은 잠시 발걸음을 멈추고 산 아래 피어있는 한 송이 들꽃을 가리켰습니다. 저 꽃을 보거라. 아무런 기대 없이 피어나 있지 않느냐? 그래서 누구도 이 꽃에게 실망하지 않는단다. 자식과의 관계도 어쩌면 이와 닮아 있습니다. 부모는 자식을 사랑합니다. 그러나 그 사랑 속에는 종종 바람이 섞입니다. 잘 되기를, 바르게 살기를, 나를 이해해 주기를. 그 바람이 기대가 되고 기대는 어느새 요구가 되며 요구는 실망을 낳습니다. 부처님께서는 말씀하셨습니다. 애착에서 근심이 생기고 애착에서 두려움이 생긴다. 부모의 사랑은 가장 깊은 애착이 되기 쉽습니다. 내가 애써 키운 자식이기에 더더욱 그렇습니다. 그런데 이 애착이 집착으로 흐를 때 관계는 서서히 어긋나기 시작합니다. 말 한마디가 상처가 되고 작은 행동 하나가 서운함이 됩니다. 서로를 사랑하면서도 서로를 아프게 하는 아이러니가 반복됩니다. 그렇다고 사랑을 끊으라는 말은 아닙니다. 부처님은 집착을 내려놓되 자비를 품으라 하셨습니다. 기대 없이 바라보는 것, 그저 그 존재 자체로 인정해주는 것, 그 속에 참된 사랑의 씨앗이 있습니다. 제자는 다시 물었습니다. 스승님, 그렇다면 부모는 자식을 어떻게 사랑해야 합니까? 노승은 빙글에 미소를 지으며 말했습니다. 햇살처럼 사랑하거라. 비추되 덮이지 않고 따뜻하되 태우지 않는 그런 사랑 말이다. 이 말 속에 부모와 자식 관계의 지혜가 담겨 있습니다. 내가 비춘 햇살이 그 아이를 살찌우든 그늘에 머물게 하든 그건 그 아이의 선택입니다. 부모는 다만 꾸준히 비춰줄 뿐입니다. 우리는 종종 내 자식이라 말합니다. 그러나 부처님은 가르치십니다. 그 누구도 내 것이 아니다. 자식조차도 한 인연 따라 만난 소중한 타인일 뿐입니다. 내 뜻대로 할 수 없는 존재임을 인정할 때 고통은 서서히 가라앉기 시작합니다. 바람은 멈추지 않습니다. 하지만 나뭇가지는 바람결에 흔들리면서도 부러지지 않습니다. 부모의 마음도 그러해야 합니다. 흔들리되 꺾이지 않고 기대되 내려놓으며 사랑하는 법을 배워야 합니다. 조용한 저녁이었습니다. 노승과 제자는 작은 연못가에 앉아 물결을 바라보고 있었습니다. 제자가 조심스럽게 입을 열었습니다. 스승님, 저는 부모님의 마음을 잘 이해하지 못했습니다. 이제 와서 후회됩니다. 왜 그땐 그렇게 반항했는지. 노승은 잔잔한 미소를 머금은 채 연못 위로 던져지는 작은 돌멩이를 바라보았습니다. 돌이 닿은 자리에서 잔물결이 퍼져나갔습니다. 그 모습을 가리키며 노승이 말했습니다. 이해는 물결과도 같단다. 작은 계기 하나로 멀리 퍼져나가기도 하고 아무것도 아닌 듯 머물러 있을 때도 있지. 자식과 부모 사이의 갈등도 이와 닮았습니다. 부모는 자신이 준 사랑만큼 되돌아오는 감사와 공경을 기대합니다. 하지만 자식은 그 사랑을 늘 당연하게 받아들이며 자라납니다. 어릴 적 부모의 희생이 무엇인지 모른 채 자란 아이는 스스로 세상에 부딪혀 보기 전에는 부모의 깊이를 알기 어렵습니다. 부처님께서는 이렇게 말씀하셨습니다. 어리석은 이는 자신이 받은 은혜를 깨닫지 못한다. 그렇다고 그 어리석음을 원망하라는 뜻은 아닙니다. 모름은 죄가 아니라 아직 닿지 못한 지혜일 뿐이니까요. 자식은 부모의 아픔을 모두 알 수 없습니다. 부모 역시
자식의 속마음을 다 헤아릴 수 없습니다. 서로의 입장이 다르기에 엇갈리는 것이 자연입니다. 하지만 그 다름을 탓하기보다 서로 모르는 부분이 있다는 사실을 인정할 때 마음의 부담이 한결 가벼워집니다. 노승은 다시 말을 이었습니다. 물이 고요할 때는 물결이 보이지 않지만 바람이 불면 드러나지. 고통도 그렇단다. 고요한 마음으로 바라보면 그 실체가 드러난다. 부모는 때때로 억울합니다. 이렇게까지 해줬는데 왜 몰라주나 싶은 서운함에 가슴이 답답해집니다. 그러나 그 억울함마저도 내려놓아야 합니다. 그것은 부모 스스로가 만든 마음에 덧칠 수 있습니다. 내가 한 희생이라는 생각이 자꾸 떠오르면 떠오를수록 그 무게는 스스로를 짓누릅니다. 부처님께서는 또 말씀하십니다. 주는 이는 준 것을 잊고 받는 이는 받은 것을 기억하라. 이것이 자비의 길입니다. 사랑은 내어주고 잊을 때 비로소 가벼워집니다. 내가 준 것에 대한 보답을 바라는 순간 그것은 거래가 되고 맙니다. 제자가 한숨을 쉬며 말했습니다. 스승님, 그럼 부모의 사랑은 늘 외로운 것입니까? 노승은 밤하늘의 별빛을 바라보며 답했습니다. 별은 어두울수록 더 밝게 빛난단다. 부모의 사랑도 그러하다. 기다림 속에, 외로움 속에, 그러나 늘 그 자리에 머무르며 빛난다. 때로는 자식이 세월을 돌아 비로소 부모의 마음을 이해하게 됩니다. 그러나 그것조차도 바라지 않고 묵묵히 등을 비추는 별빛처럼 남아있는 것, 그것이 부모됨의 깊은 지혜일지 모릅니다. 이른 새벽 안개가 자욱한 산사에는 고요한 종소리가 울려 퍼졌습니다. 노승과 제자는 나란히 앉아 차를 마시고 있었습니다. 제자가 조심스럽게 물었습니다. 스승님, 저는 자식을 바꾸고 싶었습니다. 바른 길을 가게 하고 싶었고 실수하지 않게 만들고 싶었습니다. 그런데 아무리 애써도 뜻대로 되지 않았습니다. 노승은 잠시 눈을 감고 향긋한 차 향을 음미했습니다. 그리고 천천히 입을 열었습니다. 세상의 모든 강물은 바다로 흘러가지만 그 물결의 모양은 각기 다르다. 부모는 자식의 물결을 바꾸려 하기보다 흐르도록 지켜보아야 한다. 부처님께서는 세상의 모든 괴로움이 통제하려는 마음에서 비롯된다고 하셨습니다. 마음을 바꾸려는 시도는 때로는 선한 의도에서도 시작됩니다. 그러나 타인의 삶은 그 사람의 인연과 업의 흐름 속에 놓여 있습니다. 부모는 길을 가리킬 수 있지만 대신 걸어줄 수는 없습니다. 제자는 고개를 숙였습니다. 스승님, 그러면 저는 아무것도 하지 말아야 합니까? 그저 바라만 봐야 합니까? 노승은 부드럽게 고개를 저었습니다. 아니다. 바라만 보라는 말이 아니다. 너는 등을 비추는 등불이 되어라. 그 빛이 필요할 때 자식은 스스로 그 빛을 따라오게 될 것이다. 바꾸려는 시도는 때로 갈등을 키웁니다. 왜 저렇게 밖에 못하나? 내 말이 옳은데 왜 듣지 않는가? 이런 생각들이 마음속에 응어리가 됩니다. 하지만 그 응어리는 결국 부모 자신의 괴로움으로 돌아옵니다. 부처님께서는 말씀하십니다. 바꿀 수 없는 것을 받아들이고 바꿀 수 있는 것을 알아차리며 그 둘을 구별할 지혜를 가지라. 부모가 할 수 있는 일은 자식의 환경을 마련해주고 본을 보이며 조언을 아끼지 않는 것까지입니다. 그 다음은 자식 스스로의 선택입니다. 그 선택이 때론 위험해 보일 수도 있고 마음에 들지 않을 수도 있습니다. 그러나 그 선택의 결과 역시 자식이 짊어져야 할 몫입니다.
노승은 창밖으로 스며드는 햇살을 가리켰습니다. 태양은 모든 이에게 빛을 비춘다. 그러나 나무가 자라느냐, 시들느냐는 그 나무의 힘에 달려 있다. 부모도 그러해야 한다. 자식을 향한 사랑은 방향을 알려주는 북극성처럼 존재해야 합니다. 길을 잃었을 때 돌아볼 수 있는 지점으로 항상 거기 있지만 조용히 머무는 등불처럼 말입니다. 제자는 눈을 감고 깊은 숨을 내쉬었습니다. 스승님, 그러면 저는 이제부터 등을 밝히는 사람이 되겠습니다. 자식이 바라볼 수 있도록, 그러나 붙잡으려 하지 않겠습니다. 노승은 조용히 고개를 끄덕였습니다. 그것이 부모됨의 깊은 길이다. 구름이 천천히 흘러가는 늦은 오후였습니다. 산사의 대나무 숲 사이로 바람이 스쳐 지나가며 잎새들이 속삭였습니다. 노승과 제자는 걸음을 멈추고 바람 소리에 귀를 기울였습니다. 제자가 조용히 말을 꺼냈습니다. 스승님, 저는 자식과 대화를 하려고 노력했습니다. 하지만 말이 길어질수록 서로의 마음이 더 멀어지는 것 같습니다. 노승은 대나무를 바라보며 빙긋이 웃었습니다. 대나무를 보거라. 속이 비어 있기에 바람이 지나가도 부서지지 않는단다. 마음도 그러해야 한다. 부처님께서는 말씀하셨습니다. 말을 삼가는 이는 다툼을 피한다. 사랑하는 이를 향해 좋은 말을 해주고 싶은 마음은 자연스럽습니다. 그러나 때로는 말이 많아질수록 상대의 마음은 다치기 마련입니다. 부모가 자식에게 던지는 수많은 말들은 충고로, 지적으로, 때론 잔소리로 들립니다. 사랑이 담긴 말이라 해도 준비되지 않은 귀에는 무거운 짐처럼 느껴질 수 있습니다. 노승은 말을 이었습니다. 물을 보아라. 잔잔할수록 그 안에 고기가 안심하고 머문다. 부모의 말도 물과 같아야 한다. 필요할 때 짧고 맑게, 그렇지 않을 때는 고요히 머물러야 한다. 우리는 종종 말을 통해 문제를 해결하려 합니다. 그러나 말로써 풀 수 없는 문제도 있습니다. 특히 감정이 얽힌 부모와 자식 사이에서는 더욱 그렇습니다. 때로는 침묵이 더 많은 것을 전합니다. 말 대신 품어주는 것, 말 대신 바라보아주는 것, 그 안에서 자식은 스스로 자신의 길을 돌아보게 됩니다. 제자가 한숨을 내쉬며 말했습니다. 스승님, 저는 늘 옳은 말을 했다고 생각했습니다. 하지만 자식은 저를 피하려 했습니다. 노승은 고개를 끄덕이며 말했습니다. 바른 말도 때를 잘 만나야 꽃이 핀다. 봄이 오기 전 억지로 꽃을 피우려 하면 꽃봉오리는 상처를 입는다. 부처님께서는 또 가르치셨습니다. 적절한 말, 이익을 주는 말, 진실한 말, 부드러운 말만을 하라. 말을 하기 전에 스스로에게 묻는 연습이 필요합니다. 이 말이 지금 꼭 필요한가? 이 말이 지금 이 아이의 마음에 닿을 수 있는가? 이 말이 이 아이에게 힘이 되는가? 그 질문 앞에서 멈출 수 있다면 침묵은 더 큰 지혜가 됩니다. 노승은 마지막으로 덧붙였습니다. 바람이 지나간 자리에는 다시 고요함이 찾아온다. 말이 멈춘 자리에 진심은 스며든다. 부모의 사랑은 말보다 오래, 깊게 머문다. 노승과 제자는 산 아래 마을을 내려다보고 있었습니다. 멀리서 들려오는 아이들의 웃음소리에 제자는 괜스레 한숨을 내쉬었습니다. 스승님, 저는 자식을 키우며 자주 다른 아이들과 비교했습니다. 남들은 저렇게 잘 자라는데 왜 내 아이는 그렇지 못한가 싶었습니다. 그 마음이 저를 힘들게 했습니다. 노승은 조용히 손짓으로 저 멀리 펼쳐진 산 능선을 가리켰습니다. 저 산을 보아라.
어떤 봉우리는 높고 어떤 능선은 낮지 않느냐. 그러나 모두 산이고 각자의 자리에서 완전하다. 부처님께서는 말씀하셨습니다. 비교하는 마음은 스스로를 괴롭히는 독이다. 부모의 마음에는 본능처럼 비교가 깃듭니다. 옆집 아이는 공부를 잘하고 친구 자식은 효심이 깊고 형제의 아이는 부모 말을 잘 따른다고 합니다. 그러나 비교는 결국 자신과 자식 모두를 올가매는 사슬이 됩니다. 자식은 자신이 부족하다는 무언의 메시지를 받게 되고 부모는 자식에게 만족하지 못한 채 스스로를 자책하게 됩니다. 노승은 부드럽게 말을 이었습니다. 벚꽃은 봄에 피고 국화는 가을에 핀다. 피어야 할 때 피는 것이지 빨리 피는 꽃이 좋은 꽃이 아니다. 자식의 성장도 그러합니다. 어떤 아이는 일찍 철들고 어떤 아이는 더디게 배우며 어떤 아이는 끝까지 방황하다가도 스스로 길을 찾습니다. 부처님께서는 인연과 업의 흐름을 말씀하셨습니다. 모든 것은 그 인연에 따라 이루어진다. 부모가 할 수 있는 일은 그저 아이가 스스로 꽃 필 때까지 기다려주는 일입니다. 비교가 시작되면 기다림은 조급함으로 바뀌고 조급함은 잔소리와 실망으로 바뀝니다. 제자가 조용히 말했습니다. 스승님, 저는 남의 자식이 부러웠습니다. 그런데 제 아이에게는 미안한 마음이 들었습니다. 노승은 고개를 끄덕이며 웃었습니다. 바로 그 깨달음이 시작이다. 다른 아이는 내 자식이 아니고 내 자식은 다른 이의 아이가 아니다. 내 자식은 단 하나의 인연 속에서 너와 만난 소중한 존재다. 모든 부모는 자식을 사랑합니다. 그러나 그 사랑을 비교라는 그림자로 물들게 하면 사랑은 아이에게 짐이 되고 맙니다. 부처님께서는 또 말씀하셨습니다. 남과 비교하지 말고 어제의 나보다 오늘의 내가 나아지도록 하라. 부모 역시 그렇게 살아가야 합니다. 자식이 완전해지기를 바라기 전에 부모 자신이 하루 한 걸음 지혜와 자비로 나아가는 것. 그 모습이 자식에게 가장 큰 가르침이 됩니다. 노승은 마지막으로 덧붙였습니다. 구름은 흐르고 달은 머문다. 흐름을 탓하지 말고 머물물 애써 붙잡으려 하지 마라. 모든 것은 제자리에 머물다 떠날 뿐이다. 늦은 가을, 바람에 낙엽이 하나 둘씩 떨어지고 있었습니다. 노승과 제자는 은행나무 아래 나란히 앉아 고요히 떨어지는 잎을 바라보고 있었습니다. 제자가 입을 열었습니다. 스승님, 저는 이제야 조금씩 자식을 놓아주어야 한다는 걸 알겠습니다. 그런데도 마음 한구석이 불안하고 두렵습니다. 노승은 고개를 끄덕이며 낙엽을 하나 집어들었습니다. 이 잎을 보아라. 봄에는 돋고 여름에는 푸르고 가을이 오면 떨어진다. 자연은 흐름을 거스르지 않는다. 부모의 마음도 그러해야 한다. 부처님께서는 말씀하셨습니다. 모든 집착은 결국 괴로움으로 이어진다. 내려놓을 때 비로소 자유로워진다. 부모는 아이가 스스로 걸어가기를 바라면서도 혹시 넘어지진 않을까, 잘못된 길로 가지는 않을까 늘 걱정합니다. 그러나 자식이 넘어지는 것도 그들의 삶의 일부입니다. 실패하며 배우고 방황하며 스스로를 찾아갑니다. 부모가 모든 걸 대신 짊어질 수는 없습니다. 바람 앞에 선 갈대처럼 아이도 세상의 바람을 맞으며 자신의 뿌리를 키워야 합니다. 제자는 조용히 중얼거렸습니다. 저는 그동안 아이를 내 품 안에 두려고만 했던 것 같습니다. 그것이 사랑인 줄 알았습니다. 노승은 빙긋이 미소 지으며 답했습니다. 진정한 사랑은 붙잡는 것이 아니라 보내는 것이다.
사랑하는 이를 자유롭게 두고 그 자유 속에서 자신을 발견하게 하는 것이 부모의 지혜다. 부처님께서는 또 가르치셨습니다. 남을 다스리기 전에 먼저 자신의 마음을 다스리라. 부모가 자식을 향한 걱정을 내려놓을 수 있다면 그 자식은 오히려 부모의 믿음을 등에 업고 더 멀리 나아갑니다. 끊임없는 간섭과 두려움은 자식의 자신감을 갉아먹지만 조용한 믿음은 자식에게 용기를 심어줍니다. 노승은 손에 들고 있던 낙엽을 살며시 놓았습니다. 이 낙엽처럼 말이다. 흙으로 돌아가 뿌리를 거름 삼고 다시 새로운 싹으로 태어나는 것이 삶이다. 내려놓음은 버림이 아닙니다. 내려놓음은 가장 깊은 사랑입니다. 불안함 속에서도 믿어주는 용기, 떠나보내며도 기다릴 줄 아는 인내. 그것이 부모로서 걸어가야 할 길입니다. 제자가 깊은 숨을 내쉬었습니다. 이제야 조금 알 것 같습니다. 내려놓음은 끝이 아니라 시작이므요. 노승은 고개를 끄덕이며 마지막으로 말했습니다. 내려놓을수록 가벼워지고 가벼워질수록 더 멀리 바라볼 수 있다. 사랑도 그러하다. 초겨울에 찬 기운이 산사를 감싸고 있었습니다. 노승과 제자는 장작불 앞에 앉아 손을 녹이고 있었습니다. 불빛이 일렁이는 가운데 제자가 입을 열었습니다. 스승님, 저도 모르게 자식에게 상처를 준 적이 많습니다. 그때마다 마음 한구석이 아픕니다. 과거를 떠올릴수록 후회와 죄책감이 밀려옵니다. 노승은 장작불 속에 타오르는 불꽃을 바라보다 조용히 말했습니다. 불은 태우되 연기는 하늘로 올라간다. 마음속 후회도 그러해야 한다. 불태우되 붙잡지 말고 연기처럼 흩어지게 하라. 부처님께서는 가르치셨습니다. 이미 지나간 것을 붙잡는 이는 현재의 괴로움마저 키운다. 부모는 완벽할 수 없습니다. 사랑하는 마음으로도 실수할 수 있고 좋은 뜻으로도 오히려 아이의 마음을 아프게 할 수 있습니다. 하지만 그 모든 과거의 실수에 매달릴수록 지금 이 순간 자식과 나눌 수 있는 사랑의 공간은 점점 좁아집니다. 제자가 고개를 떨구며 중얼거렸습니다. 그렇지만 제 실수 때문에 아이의 마음에 상처가 남았다면 어떻게 해야 합니까? 그 아픔이 사라지지 않는다면요? 노승은 미소 지으며 답했습니다. 바람은 나뭇가지를 꺾기도 하지만 그 가지는 다시 잎을 틔운다. 자식의 마음도 그렇게 회복될 수 있다. 부모가 진심으로 사과하고 기다릴 때 그 마음은 스스로 아물어간다. 부처님께서는 또 말씀하셨습니다. 진정한 용서는 스스로를 향한 자비에서 시작된다. 부모가 자식을 용서하는 것도 중요하지만 무엇보다 스스로를 용서하는 것이 먼저입니다. 과거의 실수를 인정하고 그 실수로부터 배우고 그것을 밑거름 삼아 지금 이 순간 자비롭게 사랑하는 것. 그것이 수행의 길입니다. 제자가 다시 물었습니다. 스스로를 용서하는 것, 그게 쉽지 않습니다. 노승은 장작불에 나뭇가지를 살며시 넣으며 말했습니다. 불은 모든 것을 태운다. 그저 진심으로 빌고 오늘을 다르게 살아가는 것, 그것이 바로 용서의 불을 피우는 일이다. 아이도 시간이 필요합니다. 상처를 치유하는 것은 부모가 대신해 줄 수 없는 일입니다. 하지만 부모의 변함없는 사랑과 기다림은 그 치유의 시간 속에서 큰 등불이 되어줍니다. 부처님께서는 또 가르치셨습니다. 과거에 머물지 말고 미래를 염려하지 말고 지금 이 순간을 정성껏 살아가라. 부모의 사랑도 그렇습니다. 이미 지나간 실수를 끌어안지 말고 앞으로의 두려움에 매달리지 말며 오늘 자식을 바라보는 이 눈빛 속에 따뜻함을 담는 것.
그 속에 용서가 자라납니다. 노승은 마지막으로 덧붙였습니다. 눈이 내리면 산을 덮고 봄이 오면 다시 꽃이 핀다. 사랑도 용서도 그렇게 돌아온다. 산사 앞 연못에 하얀 눈이 소복이 쌓인 겨울날이었습니다. 노승과 제자는 고요한 풍경 속에 앉아 눈 내리는 소리를 들으며 대화를 나누고 있었습니다. 제자가 천천히 입을 열었습니다. 스승님, 저는 자식이 행복하기를 바라며 살았습니다. 그런데 돌이켜보니 정작 저는 늘 불안하고 힘들었습니다. 노승은 살며시 눈을 털어내며 대답했습니다. 내 마음이 잔잔해야 연못이 막듯이 부모가 행복해야 자식도 온전히 행복을 배운다. 부처님께서는 가르치셨습니다. 자신을 이롭게 하지 못하는 자가 어찌 남을 이롭게 하겠는가. 부모는 종종 모든 것을 자식에게 쏟아붓습니다. 자식의 행복을 위해 자신의 꿈을 미루고 자식의 미래를 위해 지금의 고통을 감내합니다. 그 마음이 사랑에서 비롯된 것임은 분명하지만 그 사랑이 스스로를 잃어버리게 만들기도 합니다. 자식은 부모의 말보다 부모의 삶을 보고 배웁니다. 불안한 부모 밑에서는 불안이 자라고 행복을 아는 부모 밑에서는 삶의 여유를 배우게 됩니다. 제자가 고개를 끄덕이며 물었습니다. 그렇다면 제가 먼저 행복해져야 한다는 말씀입니까? 노승은 따뜻한 차를 한 모금 마시며 답했습니다. 그렇다. 행복은 소유가 아니라 상태다. 자식이 모든 걸 잘해줘야 내가 행복한 것이 아니다. 내가 나를 아끼고 사랑할 줄 알아야 자식도 자신을 사랑하는 법을 배운다. 부처님께서는 또 말씀하셨습니다. 스스로의 마음을 등불 삼아라. 부모가 스스로 즐거움을 알고 감사할 줄 알고 스스로의 삶을 소중히 여길 때 그 모습이 자식에게 가장 큰 가르침이 됩니다. 그렇기에 부모의 행복은 자식에게 주는 최고의 유산입니다. 제자가 깊은 숨을 쉬었습니다. 저는 자식이 잘 되어야만 행복하다고 믿어왔습니다. 하지만 이제는 제가 먼저 평안해야 함을 알겠습니다. 노승은 미소를 지으며 말을 이었습니다. 겨울이 있어야 봄이 아름답듯 스스로를 돌볼 줄 아는 부모만이 진정 자식을 품을 수 있다. 부모가 먼저 자신을 사랑하지 않으면 자식의 삶에도 끊임없는 불안을 심어주게 됩니다. 자식은 부모의 마음을 무의식 속에서 읽고 자라납니다. 부모의 불안은 자식의 짐이 되고 부모의 평안은 자식의 쉼터가 됩니다. 부처님께서는 이렇게도 말씀하셨습니다. 몸을 돌보듯 마음을 돌보라. 자식을 위하는 가장 큰 사랑은 스스로 행복한 삶을 사는 부모가 되어주는 것. 그 삶 속에서 자식은 행복이 무엇인지, 사랑이 무엇인지 자연스럽게 배우게 됩니다. 노승은 마지막으로 덧붙였습니다. 눈은 내리고 그 위에 또 내린다. 그러나 햇살이 비추면 모두 사라지고 연못은 다시 맑아진다. 마음도 그렇게 비워야 한다. 이른 봄날 얼었던 산사의 시냇물이 천천히 녹아 흐르기 시작했습니다. 노승과 제자는 물소리를 들으며 오랜 침묵 끝에 입을 열었습니다. 스승님, 이제는 조금 알 것 같습니다. 자식과의 관계도 결국 제 뜻대로는 되지 않는다는 것을요. 노승은 잔잔한 시냇물을 가리켰습니다. 이 물을 보아라. 산에서 흘러내려 이리로 왔고 다시 어디론가 흘러간다. 모든 것은 인연 따라 흘러간다. 부처님께서는 말씀하셨습니다. 모든 존재는 인연 따라 생기고 인연 따라 사라진다. 부모와 자식도 그렇습니다. 수없이 많은 세월을 돌고 돌아 만난 소중한 인연입니다. 어쩌면 수천 겁의 윤회 끝에
비로소 만난 인연일 수도 있습니다. 하지만 그 인연마저도 언젠가는 각자의 길을 가야 합니다. 부모는 자식의 삶을 대신 살아줄 수 없습니다. 자식도 부모의 기대를 온전히 짊어질 수 없습니다. 각자의 인연 속에서 배우고 넘어지고 또 일어서며 살아가야 합니다. 제자가 고개를 끄덕이며 말했습니다. 스승님, 저도 이제 자식이 제 곁을 떠나 독립하는 것을 받아들이려 합니다. 하지만 막상 그 시간이 다가오니 마음이 허전합니다. 노승은 미소 지으며 대답했습니다. 허전함은 자연스러운 것이다. 그러나 허전함 속에서도 감사함을 보아라. 인연이 닿아 함께한 시간들이 있었으니 말이다. 부처님께서는 또 가르치셨습니다. 온 것은 가고 머문 것은 떠난다. 그러나 그 자취는 마음속에 머문다. 자식이 성장하여 부모 곁을 떠나는 것은 이별이 아닙니다. 그저 인연의 모양이 바뀌는 것일 뿐입니다. 어린 시절 곁에 머물던 아이가 이제 세상 속으로 나아가 새로운 인연을 만들어갈 뿐입니다. 그 모습조차도 삶의 자연스러운 흐름입니다. 노승은 다시 시냇물을 바라보며 덧붙였습니다. 시냇물은 한 번도 같은 자리에 머물지 않는다. 그러나 언제나 흘러가고 있기에 살아있다. 부모의 사랑도 그러하다. 머물려고 애쓰지 말고 흘러가는 것을 기쁘게 바라보아라. 제자가 깊은 숨을 쉬며 말했습니다. 스승님, 저도 이제는 이 흐름을 받아들이겠습니다. 자식이 제 인연을 떠나 스스로의 인연을 만들어 가도록 말입니다. 노승은 조용히 고개를 끄덕이며 마무리했습니다. 그렇게 흘러가며 다시 만나는 것이 인연이다. 부모의 사랑은 자식의 걸음 뒤에서 조용히 흐르는 시냇물이 되어라. 그 물소리는 언제나 그 아이의 귀에 머물 것이다. 산사의 밤하늘에 별빛이 총총히 흩어져 있었습니다. 노승과 제자는 고요히 하늘을 올려다보았습니다. 별들은 말없이 제자리를 지키며 빛나고 있었습니다. 제자가 조용히 속삭였습니다. 스승님, 이제 저는 조금 알 것 같습니다. 내려놓음도, 기다림도, 믿음도 결국 모두 사랑이었습니다. 노승은 미소를 머금고 고개를 끄덕였습니다. 그래, 사랑은 멈추지 않는 것이다. 붙잡지 않아도, 기대하지 않아도 늘 그 자리에 머물러 따뜻하게 비추는 것. 그것이 부모의 사랑이다. 부처님께서는 가르치셨습니다. 진정한 사랑에는 소유가 없고 구속이 없으며 단지 바라보고 축복하고 머문다. 부모는 자식이 아프면 아프고 자식이 기쁘면 기쁩니다. 그러나 그 기쁨과 아픔에 매달리지 않고 조용히 지켜보며 마음을 지키는 것이 부모의 수행입니다. 제자가 다시 말했습니다. 스승님, 이제 저는 자식에게 말하지 않아도 됩니다. 그저 제 삶을 살아가며 저의 등을 밝히겠습니다. 노승은 하늘의 별을 가리키며 답했습니다. 별은 빛난다. 찾아보는 이가 없어도 스스로 빛난다. 부모도 그러해야 한다. 부처님께서는 또 가르치셨습니다. 스스로 빛을 밝히라. 다른 이가 아닌 내 안에서 그 빛을 구하라. 부모가 스스로의 삶을 사랑하며 살아갈 때 그 모습은 자식에게 가장 큰 가르침이 됩니다. 내가 행복하고 평안한 모습을 보여주는 것. 그것이 자식에게 가장 긴 위로가 되고 가장 오랜 울림이 됩니다. 제자가 고개를 깊이 숙이며 말했습니다. 스승님, 부모가 된다는 것은 끝없는 수행이었군요. 노승은 조용히 웃었습니다. 그렇다. 부모가 된다는 것은 자식을 가르치는 일이 아니라 스스로를 가르치는 일이기도 하다. 부처님께서는 마지막으로 이렇게 남기셨습니다.
흐르는 구름도, 머무는 별도 모두 법이다. 그 흐름을 알아차리고 감사하는 것, 그것이 지혜다. 별빛 아래 두 사람은 한참을 말없이 앉아 있었습니다. 어쩌면 그것이 부모와 자식의 관계처럼 보였습니다. 말없이 머물러 주는 것, 그 자체가 사랑임을 보여주는 밤이었습니다.